되게 좋아요. 자, 로직을 해볼까요? 로직을 한번 해볼 건데 난이도가 중간짜리로 3개 가을이 익어가는 꿈. 뭔가 재밌는 게 있을 텐데. 코로 뭐든지 척척. 코로나. 코로나. 15, 16, 17, 18. 여기. 50, 15, 16, 17, 18. 여기. 18. 짠! 자전거 타고 라이딩. 자전거 타고 믿을 수 없어. 오늘 임신 측정기가 빨간색이었어. 그거 한 번만 하면 괜찮을 거라고 했는데 이럴 줄 알았어. 진짜. 어떡하지? 아무한테도 말해줄 수 없어. 뭔가 원해서 아기를 낳은 게 아닌 느낌이에요. 그죠? 어, 1. Wait a minute. 아늑한 내 방. A 자취방 같죠? is no.
2주 동안 사회적 거리두기. 콩콩 올라와. 우리 콩이 뭐하고 있었어? 우리 콩이 뭐하고 있었죠? 응? 우리 콩이 뭐하고 있었죠? 게임? 이 게임을 할까? 머리가 왜 이렇게 귀엽게 생겼다? 얼굴이 이렇게 귀엽게 생겼어? 왜 이렇게 귀엽게 생겼다? 게임을 시작하지. 운전대. 뭘까요? 준비, 뿅뿅, 뿅뿅. 준비, 고! 끝도 없는 저 꿈을 함께 날아가는 나의 날개 눈부신 날들을 함께 날아 이름을 불러주세요. 도수 치료 받으러 갔다 와요. 멀리 1시간 반 정도 걸리는 데까지 갔다 와야 돼요. 잘 갔다 오겠습니다. 그치 콩콩 갔다 올게. 그치 콩콩 갔다 올게.
왔습니다. 원래 집에 가려 했는데 너무 심심해서 드리겠습니다. 감사합니다. 땅콩빵. 땅콩빵이 엄청 유명하다 그래가지고 먹어봤더니 그냥 땅콩빵이네요. 그래도 나름 맛있어요. 맘스터치 빨리 가서 언니랑 먹을 거예요. 순 언빌리버블 버거, 땅콩. 이 만두가 제일 맛있어. 떡볶이는 안 먹어. 김떡수는 안 먹어봤어. 어제 이 닭강정에 이 떡은 맛있더라. 똑같이. 이게 맘스터치 중에 제일 비싼 햄버거. 짠! 도도 짠! 계란이 익었을까? 그냥 파는 흰색 부분 피부에 초록색 부분. 아, 야, 아이고 아이고 발바닥 양말. 아, 아, 삐삐삐삐삐삐. 아. 니니니니니니니 니니니니니. 재아야. 까꿍. 아이고 좋아. 까꿍. 좋아요. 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 아, 어쩐지 눈부시 하더라. 근데 이러니까 잘 안 보인다, 애기가. 덥겠다 이제. 날씨 왜 이렇게 더워? 꼬봐, 날씨. 저 강아지도 주름 끌고 다녀. 언니 나랑 진짜 똑같이 생겼다. 마스크 쓰니까. 그러니까. 화장 뭐하러 하니? 마스크 쓰는데. 아니야, 다 해야 돼. 눈이 보이잖아, 봐봐, 이렇게 눈이. 이게 힘주고 있어야 돼. 인상 쓰고 있어야 되고. 와, 이거 진짜 예쁜데? 생각해보니까 이 가운데?
꼬리. 나이스. 애플이 보고 할 거야. 동물의 숲. 설명해 줄래? 지금 동물의 숲 보고 있는데 동물의 숲 팩을 주문해가지고 집에 있을 때 게임하려고요. 재밌을 것 같아요. 400. 개당 400이면 딱 만족합니다. 엄마, 너는 털 깎으러 가는 거 엄마. 강아지 털 깎이러 맡기고 시간 1시간 정도 걸려서 엄마랑 장 보러 나왔는데 지금 엄마 채소 같은 거 사러 갔어요. 저는 잠깐 차 안에 있고 원래 운전해도 되는데 자꾸 겁이 나가지고 오늘 처음으로 이 가방 갖고 나왔는데 그냥 가볍게 밖에 동네 나갈 때 이렇게 들고 가는 게 딱 좋은 것 같아요. 이렇게 가볍게 이렇게 들고 가기. 지금 검은색. 이 노래 알아요? 나도 모르겠어 난 도대체 무슨 생각하는 건지 답답해 너를 원해. 운전할래? 아니. 안 해! 잤던 거야 내 손을 잡아주기를 바래 옛날을 보낼게 내게 나의 바다야 나의 하늘아 나를 안고서 그렇게 잠들면 돼 나의 바다야 나의 하늘아 난 너를 사랑해 언제나 나의 곁에 있는 너. 초밥은 2개다. 일단 이 길로 줄까? 그리고 엄마 장바구니 가져왔잖아. 50원 할인했다. 아, 가져오면 그 여자가 딱 쳐다보더니 장바구니가 있으니까 50원 할인했다는 거더라. 근데 그런 게 있다니까요. 거기서 박스도 안 가져가고 장바구니를 들고 다니면 할인을 해주게 된다. 이사 나라에서. 내려가서 1차선으로 갈까? 그냥 일로 일단 쭉 내려가. 1차선 안 가도 돼. 2차선으로 가. 이 길로 쭉. 일로 스톱. 스톱? 아, 일로 내려간다고? 여기서 2차선으로 쭉 가면 돼. 쭉 가서 옆으로 가서 직진하는 거? 그러다 뭘로 가? 가는 게 아, 헷갈리는데? 이렇게 도는 거 있지? 선 보고 다 점점점 선 보고. 옆으로 가서 되지.
동물의숲을 샀습니다. 지금부터 밤샐지도 모르는데 한번 뜯어서 해보려고요. 이야. 동물의 숲. 팩이 요만한데 엄지만 하죠. 두근두근 두근두근 재밌겠다. 팩 언박싱. 동물의 숲 시작해보겠습니다. 나 햄버거 먹고 싶은데 바뀐 거 같아 메뉴가. 아 바뀌었다. 너무 예쁜 것 같아. 이런 건 안 찍냐? 응? 찍어서 뭐해? 예쁘지? 여기 뭐 맛집이 있던데. 여기 에티. 여기 햄버거가 맛있다. 먹물 햄버거네? 아니 그거 말고 또 있더라. 아니면 메뉴 없는 건가? 물어보면 있었나? 웃어 동영상